আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। হাবিয়ে কিন খৌরাঙে ডাহে, আমার ইমারে ডাহে, আমার ইমারে। আজিকার পুণ্যতিথি মহামিলনর শঙ্খধ্বনি ঔরে রহে। গিরক ব্যাঙ্গালোরে তা আছে তো, তার ফেসবুকে পয়লা পোস্ট আছে, সনাতন গিরকে। তখন পাকরিয়া, তারপরে ওই যে আমার নিয়তি, নিয়তি। মোর দুর্ভাগ্য আমি গুয়াহাটিতে পারতাম না। ওখানে মোর আক্ষেপ আছে। ওরে কিয়া পারতাম না, আমার পাকা প্রশ্ন আছে। যেটা হোক, তার মোর দুঃখ নেই, যেটা লেরিক নিকালা না। গিরকর সম্পর্কে আমি হারপা পারলাম, বহুত মানুষ দিলে, এনে না হোক। আনতে, পিছনে আমি গিরকর জীবনী আনো আমি পাকরলু, পাকরিয়া মি গিরকর যে লেরিক আনো নিকালতে বলি আছে। ধন্যবাদ। ধন্যবাদ। আরেকখান স্টাডি করি। কারণ গিরকর সম্পর্কে যেটা কোয়ালিটি আছে, ওর সাথে গিরকর সম্পর্কে মানে রটনাও আছে না, মাত্র অপপ্রচার, হয়তো অপপ্রচার না প্রচার মাত্র, ওর সাথে চাকরিখানি ইয়ারি করি আছে, আমারও আছে। আচ্ছা, যেটা এটার সত্যাসত্য নির্ধারণ করি, আমি ভালো এটা, তাহলে আমি উপন্যাস আছে, এর সাথে মোর চিন্তা আছে। আচ্ছা, অ্যাকচুয়ালি সনাতন গিরকর সময় আমার, মানে, দাদা গিরকে মাতলো, অপাকতা, প্রগ্রেসিভ মাইন্ডেড, সংস্কারী মনোভাব, যেটা কি গোকুলান গীতিস্বামী সমাজর সংস্কার করে গেছে, সমাজর রুঢ়ি ভিত্তি তার নানা মানে ইয়ে তার দুর্বল দিক তো অন্ধবিশ্বাসর বিরুদ্ধে মাতে গেছে গা, সনাতন গিরক মাতে গেছে। আমি তো আমার থেকে ওই সময় শিক্ষা প্রচারে গিরক কইলা তানুর, কি নাম আছে এবাকার ওটা, সংঘ, কলকলিঘাট। কলকলিঘাট স্কুল আগো, কইলা করেছিল গিরক কইলা। কিন্তু কিতাব তো লাগিয়া, ওই কমিটির লোক লাগিছে, মানে মতবিরোধ আছে, পিছনে কীর্তন করে অনেকে প্রচার করতে তাই, ওই সময় বলেছিল, এখন লাগেছিল আর, সনাতন গিরকে লাগা দেয়া মানুষ, এর সাথে প্রচার আর। আয় না, না, এরা তো আর তদন্ত বলা আছে। এরা পয়েন্ট দেখো, তার ইতিহাস মহান যে স্বয়ং অধিবেশনে উহান উঠিয়া বেলা দিল, হ্যাঁ? এটা ইতিহাস কথা। এরা উহান তো লাগিয়া, তারও কিহান করছিলা, মানে ব্যাঘ্র গচ্ছটা ভাষার মালিকানা স্বত্ব লাগেই লাগে। বিষ্ণুপ্রিয়া ভাষা, হ্যাঁ, ব্যাঘ্র তুলে আনছে। এরে প্রশ্ন আনলো, বাকা কৌলি লাগে। কৌলি লাগে তে বাতে সমাজের দৌল দুহান, এমনকি গভর্নমেন্ট লেভেলে পেয়ে দাম দুহান উঠছে। মরা গেছে, প্রমাণ আছে। ধরিলে মি মাতলে হওয়া পড়তো, তোমার এগুলো প্রমাণ আছে। এবং তার বাহুতা মোর বড় লোক এটা ব্যাঘ্র প্রমাণ। এটা লোকে উত্তর, হ্যাঁ? পারো না। হ্যাঁ? সোনালোকি, সোনালোকি। সোনালোকির মানুষ। তানু করে পাসলে না। কিন্তু আমার হলুদ লোকের ঘরে আবার এরে ব্যাঘ্র কলি তানু নিয়ে যাবে। তাহলে করি না। তানু পুরা মহাসভা লাগে, আগে তো আছে এরকম। হাতে তানু বলে দিলা, তানু বলে আগে করতে পারবা, কিন্তু তানুর ঘরেও আনা ছিল না, দিতে যাও না। যেটা এরে কোনি আন বাকলি, তাই আমার ইয়ে তাই। এবার কথা পরে আমার যেমন আমার ইয়ে আছে, বাইন্ড নিয়ে আমার সব মাটি কিনা পরে আছে, তানু বলেও কিন্তু এদের সামনে পারবে না। বুঝলে আমার ইয়ে, প্রাক্তন আমার এডিসি যে গোপেন্দ্র, গোপেন্দ্র সিং গরু ওইখানে আনিয়ে বলো। সেটা এত লাগলো আরো। তিনকাল অধিবেশনে এহানর সমাধান করে দেওয়ার সমাধান কি রয়েছে? না, এহাতে সমাধান তো বিভাগ থেকে না। আমার তাহা বিয়ে করিয়া, ওহানর সমাধান হওয়ার কিন্তু সমাধান কি রয়েছে? লিড লইয়া সমাধান করে দেয় গেল। ওহানে কবলিয়া, নাইলে তে মহাসভা তত্ত্ব কলিলা তুই পিছনে যেটা ওটার সমাধান হইলো, পুরা ওই না সেবা সাহিত্য সভা বলে গ্রুপ আন আছে। এক গ্রুপে আনো মেইন টার্গেট কিন্তু এটা ব্যাঘ্র করতে পারে, ইয়ো আনো ভিতরে এবং তানুর মানে লিখলে আন করেছে। বুঝাও, মি ওগুলো নজর গিয়ে কিন্তু আমার তো একজোট নাই, মি আমি কাম আমার সমাধান এমন সংখ্যালঘু যাচ্ছে। এপির মাঝে দ্বি দল, তিন দল ইয়া, এরা খাইলে তো কেন সমাজে আবি কোনো সময় থাকে। ওখানে যাবা কুড়িয়া বলে আপনারা। এরা কলিয়া থাকে কেন তো গভর্নমেন্ট তো আগত থাকে। এবার তো আমার মানে গভর্নমেন্ট নলে আমার লাগে, এগুলো নিয়ে। চৈতন্য আমালো লাগতারা, উগরে আইবিএম বুলিয়াহান, উহানও আমালো লাগতারা। আর তো আমার কোনো শক্তি আছে না, পয়সা আছে না। ঘোষণা তো করে, কুড়িয়া তো লাগতারা। আচ্ছা, এরেহান যদি আমি সমাধান করে নুয়ারি, একজোটে যদি আগুয়া নুয়ারি, তাইলে আমি যাতে আমার ভোট নাই। এতা বুলিয়া মি গিরি গিথানি সনাতন গিরকর আদর্শহানর ইয়া করি সমাজর একতার প্রশ্নে এরে যে গিরক যে পদক্ষেপ, দৃঢ় পদক্ষেপ আনিলগা, এরে পদক্ষেপর সম্মান দিয়া আমি সমাজহান, আমি যদি এক না এক অইয়া যদি না করিয়া, এই আগামী দিনে ভাষাও চিন্তা করা হয়, সংস্কৃতিও চিন্তা করা হয়। ইমে বান্দারা গিয়া গিয়া লেরিক দিয়া আমি একাদশী করে করে আমি আসি। তারও মি সনাতন গিরকরে মি অশেষ ধন্যবাদ জানাউরি, ক্ষমা জানাউরি, গিরকর সাদে আদর্শবান মানু আগো, বাস্তববাদী প্রগতিশীল মানু সমাজর দরকার আছে। এহান মাতিয়া মি গিরকরে নিকটে মোর ক্ষমা কাত করিয়া মোর বক্তব্য আরম্ভ করি, হাবিরে ধন্যবাদ। এখানে সকলে দরকার। দাদা, আমি গোড়া ভাবি বেগুনি হিসাবে থায়া, উপেই তোমার আইডিওলজি আহান হয়তো হাবিয়ে আগরতা পাঁচগো বেগুনি নাও দিল। এ অবস্থায় কোনো যদি বিয়া গোত্রীয় মানু যদি বাংলার উপভাষা বুলে মাতেছি বা সমাজর মধ্যে বিভাজন আনানি যদি ভাবনা যদি করেছি, তোমাদের আমি বিয়া গোত্র whole total greater বিয়া গোত্র আমি সমর্থন নাও। না, না, ওয়া তো মাতুন নাই, ওয়া তো আগে দুগা ভাগ করতাম। ওয়া দুগা ভাগ করতাম, তা ওয়া তো নাই না, আজিকার যেতা বিভিন্ন ঘাত প্রতিঘাত আহার উপরে আমি সম্পূর্ণ তাইলে আমি আর একটু পিছিয়ে যাবে তা নাই। হয়। গতিকে এ ভাবনালো আর যাতে বিতর্ক না থাকে। না, না, ওয়া মাতুন, ওয়ালো মাতুন। ধন্যবাদ দাদা। আদে মি এবাকা য়ারি, মানে এহান কিসাদে করে আজি গুয়াহাটিত আজিকার দিনে আমি উবা পারলাম, খালি য়ারি আনতে পারবো না। মোর হাব্বি মোর জেঠা জেঠি মোর গুরুজন বর্গ আছো। আজিকার দিনে বহানিহান আছেতা কিসাদে। আমি পারিয়ার নারিয়ার গুয়াহাটিবাসীর হাব্বির সহযোগলো আমি গীতিস্বামী গিরকরে সেবাহান করানিকা বুলে আমি প্রত্যেক বছর আমি করিয়ার। আদে আমি ওনার মাঝে যে কোনো ব্যক্তি আগরে আমি সম্মানহান দেনাকা বুলে আমি উবাইয়ার। আমি গেলগামারি আমার বাংলাদেশর স্বর্গীয় পদ্মাসন গিরকরে আমি মরণোত্তর সম্বর্ধনাহান দিলাম। তো এমারি আমি এসাদে আমি আলোচনা করতে, আমার যে অ্যাডভাইজারি বডি আছে, এসাদে আলোচনা করতে যে আমার প্রতাপগড়র কুকিল সেনা যে হিঙ্গারে, কুকিল সেনা গিরকর, স্বর্গীয় কুকিল সেনা গিরকর প্রস্তাব এহান আহিল। প্রস্তাব এহান আহিল তার ভিতরে মোরে আজি 5 বছর ধরিয়া হিঙ্গারেই উনাম পাথারিঘাট এনজিসি রোডেত্ত মোরে বহুতে মাততারাগো। রামসেনা, বহুত দুঃখের বিষয় এহান যে আজি দিয়া কুকিল সেনা সারে ইকোনমিক ডেভেলপমেন্টরকা বারো এরিয়াগো উন্নতিরকা মাটিক কাম করিয়া গেলগা, তা মানু ওরে দিন আহান সমাজর মানু সম্মান আহান না বুঝা। এ ধরনর দীর্ঘ 5-6 বছর ধরে মোলো আলোচনা করতারা করে। হান্তে মি নিজে, মি প্রোগ্রাম আহান করুরি, মি একলা ডাইরেক্ট জিনিসে আমি প্রস্তাবহান মি দে নারুরি। হান্তে যে কোনো মানে মানু ওরে সম্মান দিতে গেলেগা খালি আমার টিম আহান থানা লাগে, ও টিম ওর মধ্যে আলোচনা আইলে জিনিস ওর উঠতে ও বার হইলে। মোর সুরা করি, আমার নাতি আছে যে দিও, বাকিটা আমি মোর সুরা করি, পুরো সহতা। সম্বন্ধে আমি মাতানি মনে আমি মাতিয়ালম করলা, প্রতিনিধি এমন ডিটেইল মাতলো, তারপরে শুনলে এখান নিজে যে করেছে গো, গতিকে মাতিতে একদম কম আছে। যেটা আমার ভাঙিয়ে মাতি রিপিট করে। এক কথায়, এটা শিক্ষাবিদ, সমাজবাদী, রাজনীতিবিদ, সমাজর আপ্রাণ চেষ্টা করেছে, শিক্ষাহান প্রচার করে নিয়াম চেষ্টা করেছে। যে নিয়াম তার অবদান তাই বিলবাড়ি শ্রীকৃষ্ণ হাই স্কুল, কলকলিঘাট। ওখানে তার হয়তো ডাঙর অবদান আহান, বাকিতে নিয়াম আছে, শুনলাম নাই, প্রতাপপুর এমই স্কুল। অপরা দিয়া ক্লাস 4-এ, অপরা দিয়া পিছে স্কুল নেই আছে। তার ভাগ্য নেই, বাবা, মোর বাবার ভাগ্যতা আছে, বাবা প্রতাপপুর এমই স্কুলর প্রতিষ্ঠাতা হবে। কিন্তু অপরা অথচ না, তার সঙ্গে যাচ্ছে। রেকর্ড তো নেই নাই। রেকর্ড তো নেই আনতে না, আমার বাবা পেয়ে গিয়া। বাবা বহু খোলা হইতো, না, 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 অপরা বাবা এই যে সেরা, নেই না, অপরা হতে, না, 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 model higher secondary school ও, model ME school হাইতে, অপরা হতে গিয়া, পিছে হাই স্কুল হাইতে নাঙহান পেয়া তাই ননী বুড়াবা, মোর বুড়াবা, সমরেন্দ্র সিংহ ননী, তা model high school প্রতিষ্ঠাতা হবে। কিন্তু রবীন্দ্র ভবনে অপরাধ নাই, অপরাধ কিন্তু রেকর্ড নেই, রেকর্ডেতে মুখ না হাতিল। তো মহেন্দ্র সিংহ, মোর হেডমাস্টারগো, তেই প্রিন্সিপাল অইয়া, রিটায়ার অইয়া, তো অইয়া গেল। তারপরে সোনারখেরা হাই স্কুল, এবাকা আমার কলকলিয়ার পাথারকান্দি, ওই নাম করা স্কুল, সোনারখেরা হাই স্কুল। ও আমার জাত কম, জাতি নিয়াম, ও বাঙালি নিয়াম। ও তা করছে। শিবেন্দ্রগুরু মহাবীর higher secondary school, পয়লা এমই স্কুল আছে। ও জেঠাবাই গিয়া করেছে গা। নাঙহান পেইতে গেলে পাথারকান্দি, কিন্তু কোন আছে মাত্র, নাঙহান আছে না। পাথারকান্দি যাও, বাবা আছে, কাম হইতো, ও ইয়া নাঙহান পেল। শিবেন্দ্রগুরু হাই স্কুল। হ্যাঁ। শিবেন্দ্রগুরু মহাবীর হাই স্কুলর সম্বন্ধে যদি ভাবতে হলে আমার এক্স এমএলএ যে আছে। হ্যাঁ, যাই হোক। হ্যাঁ, তা আমার কি না, মনিলাল। আপনি আর কি চাই, পুরানা নাম পাইতে, যেটা আপনি আর বাড়িটা। যাই হোক, ওমতি আতা, বিলবাড়ি শ্রীকৃষ্ণ হাই স্কুল, কলকলিয়ার এটার অবদান নিয়াম আছে, যে এবার ওয়ান এক্সাম্পল আনতে, দাদাও ছাত্রগো, কিছু ছাত্রগো ছিল, হ্যাঁ। কোন আগে এক ছাত্র আছে, নতুন ছাত্র আছে, তো কোন আগে বিদ্যমান প্রদীপ আছে, তাও ছাত্র আছে। তো তারা কিন্তু অবদান আনবা এবং তারা লোকে হিসাবে পারবো লোকে বৈয়াঘ্র গোত্র, ব্যাঘ্র না, বৈয়াঘ্র বলবা। হ্যাঁ, বৈয়াঘ্র গোত্র। বৈয়াঘ্র বলতে ব্যাঘ্র। না, আসলে আমার বৈয়াঘ্র। না, ঠিক আছে, আমি। হ্যাঁ, তো ওরে নাতি নকা আইনি স্বপ্নাদি, দিল, এরে পুতক, বারো ওরে প্রদীপ, নাতি যাও। তাও নাতি অগো, প্রদীপও নাতি অগো। না, না, নাতি অগো না। ঠান্ডা পেয়ে মাতে, না, নাতি অগো। প্রদীপ, নাতি অগো। হ্যাঁ, নাতি না তো ভাই। কাকা, নাতি অগো। যাই হোক, তারপরে বিবাহ স্কুলে নাম করলো এবং ও স্কুলে তার পরবর্তী শিল্পকলা পাপাদা পারবল গিয়ে। হ্যাঁ, পাপাদা ও কৃষ্ণচরণ সিংহ, তাও পারবল গিয়ে। তার তো দমুলিয়া পারবল গিয়ে বাতে, এটাতে হইতে যায়, স্কুল বা, এবার নন আসল করলা। তা পারবল গিয়ে এখানে স্পেশাল নিয়ম আছে। তা পারবল গিয়ে। তা পারবল গিয়ে। সুজন পাশে আনতে, কোয়ালিফাই করতে তো অঙ্গের কানে। অথচ তার বিনয়, শান্ত দাও, তার কাম করলো। বিনয় স্যারও, তার বাবা দাও, বুঝে থাকো, তাও এরকম স্মৃতি যাবে থাকে। যাই হোক, এই স্কুলে তার ডাঙর অবদান আছে, বিলবাড়ি শ্রীকৃষ্ণ হাই স্কুল, কলকলিঘাট। তো কলকলিঘাট ও নাম করা হোক, আমার রেলে, পইলা রেলে ডুবা থানা দিতে কলকলিঘাট ইয়া, থানা ছিল। পিছে পিছে জমা করলে তো। তাহলে করে এটা, গ্রাজুয়েশন করে না করে সেই মাত্রা, মানে তে কোনো স্কুল না ঠিক আছে, কিন্তু চাকরি না ভালো না বলে। চাকরি পেয়ে পেয়ে এরা সব, অনেক চাকরি প্রচার আন করেছে, এরা আছে। তো, শিক্ষা আন প্রচার সাথে, সমাজ কাম সাথে, তারপরে মাথা নাই যে, বাংলাভাষী, অসমীয়াভাষী কি হয়, আমার কথা পড়ে, আমার কাছাড়ে অসমীয়া ভাষা প্রচার করার মনে আছে, টোটাল আসাম রাজ্যর জিলা হিসাবে আমি আসামি নাই। আমি আসাম রাজ্যর মানুষ, অসমীয়া নাই। গতিকে বাংলা থাক, কিন্তু অসমীয়া প্রচার করা লাগে। কিন্তু ওর মাত্রে গিয়া ওরে বাঙালি ডিসিগো আছি, তো ওই এনো আডিয়া তার মারো ধরো গিয়া ওরে গিয়া রাখিয়া গুয়াহাটি, গুয়াহাটি তার বেশি কাটে গেলে। ডাঙর শিক্ষাবিদ। তে আজি তার নিংশিঙে আজি জন্মাষ্টমী তিথি, তার দোষ, তার প্রয়াণ জ্ঞান আমি পালন করলাম। আমি তো ডাঙর বিষয় আর ভবিষ্যতে, টাকা বিনিয়োগ উদ্যোগ আসো, আমি ভাবলু সহযোগিতা করতাম, আর প্রত্যেক বছর তার কিন্তু ধ্যান পালন করে হবে, আমি মনে করব। ধন্যবাদ।